ล่าสุดน้องส้ม ทีมงานสาวกู้ภัยไทยหัวใจสุดแกร่งอีกคนหนึ่งที่มาพิชิตถ้ำล่องแจ้ง ออกมาโต้เดือด ออกมาเคลื่อนไหว สื่อไปถึงท้าวคิวอาร์ว่าแบบนี้ ฟังแล้วก็รู้สึกเจ็บจี๊ดไปเลย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกัน เอาซะค่อยค่ำยามแลงจะเยืองเข้าไปฮอดช่วงเดิ็กๆ แหน่จักหน่อยหนึ่งแล้ว ท่านผู้ชม FC แฟนคลับ ด้วยประเด็นอันฮ้อนแฮง ปกติแล้วทีมงานพี่น้องกู้ภัยไทยนี่เขาจะบ่ค่อยโพสต์เคลื่อนไหวหลังจากที่เขาเจ้ากลับไปจากประเทศลาวแล้ว เขาเจ้าจะบ่เอ่ยถึงเรื่องนี้เลยนะ จะเอ่ยถึงแต่คุณงามความดี จะเอ่ยถึงแต่เป็นห่วงเป็นใย คิดฮอดคิดถึงพ่อๆ แม่ๆ ลูกหลานทางบ้านผู้ติดอยู่ในถ้ำต่างๆ นานา เขาจะสื่อว่าจั่งซี้ เขาเจ้าบ่สามารถออกจากหน้าถ้ำได้ ไปทางเฮือนก็นอนไห้หลายคืน เขาจะบ่สนเรื่องนี้เลยท่านผู้ชม เขาจะบ่ค่อยสนเรื่องนี้ แต่ว่าเขาก็ปล่อยให้เวลามันจัดสรร ความจริงแล้วเขาเจ้าก็บ่อยากสนใจเรื่องนี้ดอก จนกระทั่งมื้อวานมื้อก่อนนี่เนาะ กู้ภัยลาวเนาะ ที่เขาเจ้าให้ฉายาว่ากู้ภัยคิวอาร์เนาะ จะเป็นไผนี่ข้อยบ่ขอระบุชื่อเด้อ ข้อยบ่ขอก้าวก่ายซะ เอิ้นว่ากู้ภัยคิวอาร์ที่เขาเจ้าตั้งให้เนาะ ออกมาไลฟ์สด ออกมาชี้แจงซะ บ่แม่นไลฟ์สด ออกมาเฮ็ดคลิปชี้แจง ชี้แจง หรือว่าแถลงข่าวในมุมมองเนี่ยก็หลายนาที เกือบเป็น 10 กว่านาทีท่านผู้ชม หลายคนฟังแล้วบางคนก็เชื่อ บางคนก็ยังเอะใจบางจุดบางหม่องบางที เพราะว่าอย่าลืมว่าทุกท่าน กู้ภัยไทยภารกิจของเขายังบ่ทันจบ คันถ้ากรณีว่าคันสิ่งที่เขาเว้าไปมันบ่มีมูลความจริง มันบ่มีมูลความจริง นั่นก็คือหมายถึงว่าเขาเจ้ากล่าวหาทางกู้ภัยคิวอาร์เต็มๆ เพราะฉะนั้นกู้ภัยคิวอาร์ก็สามารถจัดการเขาเจ้าได้ ถ้าหากว่าเขาเจ้าเข้ามาในประเทศลาว จัดการในหน้าที่นี้ก็อาจจะฟ้องร้อง แจ้งคงแจ้งความเนาะ คันถ้ากรณีว่าบ่มีมูลความจริงนะ แต่ข้อยเชื่อนะ เขาเจ้ายังจะกลับมาบ้านเฮาอีก มาช่วยเหลือ มากอบกู้อุปกรณ์ของเขา แล้วอยู่บ่อยู่เขาจะไปสร้างปั้นน้ำให้เป็นตอน เพื่อจะไปเว้าให้คนคนหนึ่ง ใส่ฮ้ายป้ายสีคนคนหนึ่ง ข้อยคิดว่ามันคงเป็นไปได้ยาก หรือบ่เป็นไปได้เลย ข้อยเชื่อมั่นกู้ภัยไทยที่นำโดยอาจารย์ติงลีกับปอนจักรกิจและมานัท ถ้าบ่มีมูลความจริง เขาจะบ่ออกมาโพสต์เคลื่อนไหวแบบนั้น แต่ในเมื่อเขาเจ้าก็เงียบไปแล้ว มาเห็นข้อมูลวิดีโอแถลงการณ์ของกู้ภัยคิวอาร์ มันบิดเบือนจากความจริงไปหมดเกือบ 100 เปอร์เซ็นต์พุ้นแหละ จึงเฮ็ดให้น้องส้มหนึ่งในกู้ภัยหัวใจแกร่ง ที่มาร่วมภารกิจได้ออกมาโพสต์เมื่อ 31 นาทีที่ผ่านมานี่ว่า ไผกันนะที่แถ แถสุดๆ ว่าซั่นเด้ หนู คันว่าหนูภาษาลาวก็ว่า ข้อยนี่ละคนถ่ายคลิปไว้ทั้งสองคลิป เพราะตอนนั้นหน้างานคือวุ่นสุดๆ เวลาเสี่ยงเป็นเสี่ยงตุยของทีมที่ติดในถ้ำ แล้วเป็นหยังจึงถ่าย บัดนี้หลายคนก็ตั้งคำถาม แล้วเป็นหยังน้องส้มจึงถ่ายบัดเนี่ย เกี่ยวอิหยังกันกับความเป็นความตุยกับทีมงานในถ้ำเนาะ หลายคนก็สิตั้งคำถาม น้องก็มาเขียนตอบอีกว่า เพราะมันเหลือใจ ที่เฮ็ด เป็นหยังนี่ ที่ทำไมทีมเรา โอ้ เพราะมันเหลือใจ ว่าซั่นเด้ ทีมเฮานี่น่ะ วุ่นในการฮีบเร่งเนาะ ฮีบฮ้อนช่วยเหลือผู้ที่ติดอยู่ในถ้ำ แล้วเป็นหยังเขาจึงบ่กระตือรือร้นในการช่วยคือกันกับพวกเฮาเลย ว่าซั่น นอนเล่นเกมแบบสบายใจ ทั้งๆ ที่ก็เห็น ก็ฮู้ว่าเฮาทำงานกันอยู่ แล้วเป็นหยังหนูจึงนั่งอยู่ข้างบุญ ว่าซั่น บุญใส่เนาะมื้อนี้เนาะ เพราะว่าหนู ว่าซั่นเด้ คือคนที่จดบันทึกเหตุการณ์ทุกอย่าง จดทุกอย่าง เวลาคนเข้าคนออกจากถ้ำ หรือทีมใดจะเฮ็ดอิหยัง จะขึ้นทางเทิงถ้ำ หรืออิหยังก็แล้วแต่ ต้องแจ้งให้น้องส้มนี่เป็นคนทำอิดเลย เพราะน้องส้มต้องบันทึกเหตุการณ์ทั้งหมดเพื่อลงในระบบของเฮาอีกด้วย อันนี้คือการเฮ็ดเวียกเป็นระบบ มีหลักฐาน มีข้อมูลชัดเจน สามารถไปค้นเบิ่งย้อนหลังได้ อันนี้คือระบบแบบประเทศที่เขาก้าวไกล เขาทันสมัย แต่ตรงกันข้ามกับบ้านเฮาต้องยอมรับ กู้ภัยบ้านเฮามันบ่ทันไปถึงขั้นนั้น มีแต่ว่าคนเกิดอุบัติเหตุ เฮาก็ไปช่วย ช่วยแล้วก็ไปส่งโรงหมอ ส่งโรงหมอแล้วก็โทรหาญาติพี่น้อง เฮาก็เมือ มันสิเป็นลักษณะแบบนี้นะ แต่ว่าอนาคตเฮาก็ต้องไต่เต้าไปตามๆ กันนั่นแหละ เดี๋ยวไปอ่านต่อทุกคนเอ้ย อย่างนี้ สถานการณ์ตอนนั้น น้องส้มบอกว่าเหลือใจสุดๆ ถ่ายคลิปเสร็จ ย่างลงไปหน้าถ้ำเลย เพื่อไปหาทีมหน้าถ้ำ บ่อยากเห็นอีก หมายความว่าบ่อยากเห็นหน้ากู้ภัย QR เลยนะ อย่ามาอ้างนะ ว่าเป็นเวลาพักผ่อน ไผพักผ่อน เขาทำงานกัน หมายความว่ามีไผแหน่จะพักผ่อน เขาเฮ็ดเวียกกันอยู่ในเวลานั้นน่ะ ว่าซี้นะ เว้าก็เว้าไปเถาะ ว่าซั่นเด้ วันๆ เฮ็ดอิหยังแด่ นอกจากมาถ่ายรูป บอกให้ช่วยอิหยังกะบ่เฮ็ด บอกตัวเองป่วย แล้วทีมเฮาป่วยกัน บ่ป่วยกันเลยบ่ ว่าซั่นเด้ บอกให้เข้าถ้ำก็อ้าง ถ้ายังแถอยู่แบบนี้ มีคลิปให้ชมแบบเต็มระบบ อ้าว บาดเนี่ย มีคลิปลับจากพี่น้องกู้ภัยไทย ถ้า QR ยังแถ ถ้าเขาเปิดออกมาเป็นคือเขาเจ้าเว้า กู้ภัย QR เตรียมโดนเลย เตรียมโดนเลย สมาคมจะอยู่ต่อไปหรือบ่เนาะ แต่ว่าสิ่งที่ข้อยมานำเสนอนี่ ข้อยนำเสนอตามข้อมูลข่าวสาร พี่น้องกู้ภัยไทยที่เขาเจ้าออกมาโพสต์ สื่อถึงกู้ภัย QR แต่คันถ้าหากว่ากู้ภัย QR อยากจะออกมาแก้ ก็สามารถเฮ็ดคลิปออกมาได้ ข้อยก็จะเป็นกลางให้ และข้อยก็จะนำเสนอเช่นเก่าเช่นเคยนั่นเอง ท่านผู้ชม FC แฟนคลับ สำหรับทุกคนพี่น้องชาวลาวชาวไทย พวกเจ้าได้ฟังน้องส้ม ทีมงานกู้ภัยไทยออกมาโพสต์เคลื่อนไหวแบบนี้แล้ว พวกเจ้ามีความคิดความเห็นคือแนวใดเนาะ ก็สามารถคอมเมนต์มาได้ ประกอบส่วน ประกอบความคิดความเห็นนำกันมาได้ แลกเปลี่ยนบทเรียนนำกัน บ่มีผู้ใดผิด บ่มีผู้ใดถูก แสดงความคิดความเห็นมาเลย สำหรับคลิปนี้ก็ขอฝากฝังคลิปนี้เอาไว้ส่ำนี้ก็แล้วกัน สุดท้ายนี้ขอกล่าวคำว่าสบายดี